1000 বছর আগে বুঝি ছিল পরিচয়। ও খুদার ভাই গো। এই, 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 মানে, খাড়া, খাড়া, খাড়া। আরামজাদা, ধরা খাইলিছস। কে কইছে ধরা খাইছি? Jogging two running, কটাই মিয়া নো তাফালিং। এই, তাফালিং আমি কররাম না, তুই কররে। আমার গেছে লাগে তুই তো মন্তাজ আলীর বাড়ি থাকি আইরে। এরা কটাই ভাই, এক্সেস এনিথিং খুব বাদ। আমি কই থাকি আইরাম, ই কৈফত কুনু বেটারে দিতাম না। আমি অইলাম কি টেনাইর ফুয়া মনাই। আর আমিও কটাই মিয়া সাবেক পুরানা গুন্ডা। তিন প্রেম জীবনে করছি। অয় নি, কুন তিনটা বাতাও বালা? জোয়ান কালো আছিল জাহানারা। মাঝ বয়স অইলো বেগম, আর অউ আর রইলো গি তুলনা। ও সোনার মাই গো, কলজাত ধরছে আক্কারি। ও, তার মানে জাহানারা বেগম তুলনা। এক কেটলি ধরতে পারছো। দূর মিয়া, এক কেটলি না, এক্স্যাক্টলি। আচ্ছা, ইতা বাদ দেও, ইবায় যাইতায় কই রুয়ানা ধরছো? হে? অউ রুয়ানা অইছি, ডার্লিংগর লগে একটু দেখা করতাম, নিরলে। বেন্দা লইয়া ফটো বরিছে বাড়লে। কার কথা কইরায় মিস্টার মনাই? মন্তাজ আলী ছাড়া তুমার আর আমার তো দুশমন কেউ নাই। এরে হুনো, প্রেমর পথে বাধা অইতো কেনে মন্তাজ ভাই? এতে আমি তীব্র নিন্দা জানাই। ওবা, প্রতিবাদ জানাই, অখন যাইতায় কই? যেথায় আমার মন পাখিটা আছে, কটাই মিয়া যাইবা সেথায় নেচে নেচে। তুমারে বাংলা কথা কই বুঝো না নি? কইছি মন্তাজে তুমার পিছ দুয়ার বাড়িয়ে ফাটাই দিবো। ইলা কুনু পরিস্থিতি দেখলে কটাই মিয়া বাগি যাইবা দৌড়াইয়া। ওবা, অউ যে বুড়া কালো ইতা কিতা লাগাইছো, কও চাইন, তুলনার লগে তুমার যায় নি? তোর যায় নি, দেখতে তো তোর মাইজি লাখান লাগে। এরে মুরব্বি, মুখো লাগাম দিয়া মাতো কইলাম। হে? মনো করো দিলাম না, বিনিময়ে যুদি কুন্তা করার থাকে, তে করিলা। এ বেটা খরাফর ঘরো খরাফ, বিজাংরার বাচ্চা। বুড়ো অইগেছস, অউ মরবে না অউ মরবে। জুয়ান ফুড়ির লগ ছাড়লে না। আচ্ছা, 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 তো শেষ নি গাইল? ও, গাত লাগছে না নি? এরে হুন, বউত বছর ধরি মানষর গাইল হুনতে হুনতে গাইল আর অখন গাইল লাগে না, মনো করি দোয়া অইগেছে। কইরা আমার কুন্তা কইতে নি? না, না, যাওগি, যাওগি, যাই, যাও, যাওগি। যাই, যাই। এরে রে, কটাই ভাই, কটাই ভাই। যাও রে, দুঃখ, এগু তো আমার প্রেমো বাধা। সুন্দর খেছিলি, মুই এক বাড়ি মানে উলা গেলাম আর। বাইঙ্গনি ফুয়া, খালি মন্তাজ আলী লঙ্গিত বেড়া খাইয়া পড়ি গেছে, নাইলে তুমারে ফিরিত করা হিকাইলিলাম অনে। ও আইজ বইলাম, দেখি জোয়ানটা আয় না বুড়াটা আয়, আইজকে একবারে ফজরর আগ পর্যন্ত মন্তাজ আলী অনো চকিদারি থাকবা। কত বড় সাহস। হ্যাঁ? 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 ও মাই গো, ও মাই গো, অনো খাড়াউক্কা তে মিসেস শালিকা আক্তার তুলনা, কই যাইরা, বেশি ভাব ভঙ্গি নু বালা না। ও দুলাভাই, ইটা কি জাতর নাম শালিকা আক্তার তুলনা? যাও কই টপ পারি কও তুলনা, কথা কিন্তু ঘুরাইও না। এরে দুলাভাই, আমি একটু যাইতাম অউ কমিউনিটি ক্লিনিকো। যা গো বইন যা, জলদি করি আইস, নাইলে বইনে চিন্তা করমু। কিতা? ও কিতা? অনো খাড়াও, কুন কমিন্তর বাড়ি যাইরা? জুয়ান কমিন্তর বাড়ি না বুড়া কমিন্তর বাড়ি? ও কিতা মাতো তুমি? তুমি কমিউনিটি ক্লিনিক অটাও চিনো না নি? আফা গো, আস্তা দিন তো দুলাভাই খালি চিল্লাচিল্লি করইন, বুঝছো নি? মাথা মুতা অখন আর কাম করে না। আমার তো মনো অয় তানরে একজন বালা মেন্টাল ডাক্তার দেখানি উচিত। এরে শালিকা, আমারে আর পাগল বানানির কুনু দরকার নাই। আমারে বালায় বালায় তুমি কইলাও, ইনো কমিন্তর ক্লিনিকো কিতার লাগি যাইতায়? অয়, অয়, অনো না নি একটু ডাক্তার আফার কাছে যাইতাম মাই গো মাই। কিছু সমস্যা আছে আমার, বুঝছো নি? তুমি বুঝতায় নায়। ও, হুনো আমার শালির মাত, কমরো বেদনা করের, আমি একটু ডাক্তার আফার গেছে যাইতাম। এরে শালিকা, ডাক্তার আফার গেছে যাইতায় না কুনু ভাইসাবর গেছে যাইতায়? মন্তাজ আলীও লগে যাইবা। ইতা কি জাতর মাত তুমি মাতো? তুমার সামনে ডাক্তার আফার লগে তাই পার্সোনাল মাত মাতবো কিলা? আসলে তো, দুলাভাই তুমি কিচ্ছু বুঝো না নি। কত জাতর, কত পার্সোনাল সমস্যা থাকতে পারে বেটিন্তর, বুঝো না কিচ্ছু। অয়, অয়, আমার লাঙ্গলমুখী বেটি সকল সময় তাইর বইনে হায় দে। তে কিতা করতাম তে? চুপ। আচ্ছা, আচ্ছা, আফা, আফা, দুলাভাই। তুমরা মাইর করো না, দরবারর কাম নাই। যাইতা না নি আমার লগে? যাইতে দেও। হিনো গিয়া যদি ডাক্তারর সামনে আমি কিচ্ছু মাতি, তাইন বেইজ্জত অইন, আমার কিন্তু কুনু দোষ নাই। ইতা কিতা কও গো? বেটিন্তর আতো কিতা বেইজ্জত অওয়ার কুনু সম্ভাবনা আছে নি? আবার তেসা, যাইতাম নি বে? তুমি কই যাইতায়? হুনো না নি তুমারে যে কই তুমি তাইর লগ ধরতায় না। যা গো বইন, তুই যা। ও, আমি আই, হ্যাঁ? যাও, যাও, আল্লাহর আল্লাহ, যাও, যাও। আমার বইন তো কমরর লাগি সোজা অইতে পারে না, কমরো মনে অয় বেশি ব্যথা। দেখো, এই দেখো, এখন ভালা আটকে যান। বেইমান, এই, বেশি চাইও না। তুই হায় দি, হায় দি, বুঝছস, তুই তোর বইনরে নষ্ট করছস। তাই এখন গিয়া যদি পথো নানি নিশ্চিত কটাইর লগে, নাইলে মনাইর লগে দেখাইবো, আর কুনু প্রেম পিরিতি ভালোবাসা অত সুজা নায়। কত বেটারে মশায় খাইলো, খাউজানির জ্বালায় অত সুজা নায়। হৌয়া, হৌয়া। অত সময় আমার সময় অইছে নি তোমার? আমারে মশায় খাইছে। টান দেও, টান দেও, টান দেও। ও মাই গো, আমার গেছিল গি। লুকাইয়া প্রেম করলে কত ফুকে জুকে খায় গো সোনা। ভালা আছো নি তে? বালা, ওই আছি, ভুল কইছি। কিলা বালা থাকা যায়? মন্তাজে আমারে জ্বালাইয়া খাইলো। হে আমার হুরুকালর বন্ধু, হে বুঝতো আছিল না নি আমার দুঃখখান? আল্লাহ গো, একদিন বুঝবা নে, চিন্তা করিও না। আমি চিন্তা করি না গো, চিন্তায় তো আমার লগ ছাড়ে না। ইয়াল্লা, মুখ শুকাই গেছে, খাইছো নি? কিলা খাইতাম? তোমার চিন্তায় আমার খানি ঘুম কিচ্ছু নাই, খালি চুইংগামউ খাই। আহারে, ফিরিতি চুইংগাম মারাটা। ধরো। এরে গো, জানো নি আরেকখান? মনাইয়ে বুঝছো নি, মানে যে সাতানি সাতার, কিতা করতাম? কি নাইয়ে? মনাইয়ে। এই হারামজাদায় নি? উষ্টাইয়া দাঁত মুখ ফাটাইলে, এরে, যত টেকা যায় কটাই মিয়া যাইব। আচ্ছা, হুনো তে আরক সমস্যা। আজকে বুঝছো নি, বহুত ঝামেলা করিয়া বার অইয়া আইছি। দুলাভাই তো আর বার অইতে দিতা না। কিতা কইলে? হে? তার গরম ভাতো তো কুনুদিন পানি ঢালছিলাম না। ইতা করে কেনে হারামজাদায়? তাইন চাইন না যে আমি তোমার লগে মিশি বা তোমারে বিয়া করি। হে করতো চায় না কিতা? পারতো নায় তো, শরীয়তে যায় না। কারে শরীয়ত দেখাও, বেটায় নমাজও পড়ে না। তে তো ডর নাই নি। এরে, এক কাম করো, কয়টা দিন ধৈর্য ধরো, আমি একটা ব্যবস্থা কররাম। আমি কিলা থাকমু তোমার লগে না মাতিয়া? আমি মরিও যাইতাম পারি। ও কইলজা রে, আগুন ধরাই দিছো। অনে কিলা নিবাইতাম কও চাই? হে, আমি ইতা কিচ্ছু জানি না, বুঝছো নি? তুমি আমার লগে যদি না মাতো, যোগাযোগ না করো, আমি তো পাগল অই যিমু। তুমি কুনু চিন্তা করিও না, কাগজে মাতবো নে। কিলা গো? আহা, চিঠি দিমু, জীবনে কত চিঠি লেখলাম গদন। সত্যি? আমার বড় শখ, বুঝছো নি? কেউ আমারে চিঠি দিত আর আমি বইয়া বইয়া বারবার পড়তাম। পাইছো তুলনা বানু। এরে, প্রত্যেক দিন বিয়াল 4টার সময় নায় নি, পিছর দুয়ারো বওয়াত থাকিও। প্রত্যেক দিন একটা করি চিঠি পাইবায়। লগে আমার চুইংগাম দিও কইলাম, নাইলে মাইর করবায়ও। ও বেদিশা রে, চুইংগাম যুদি না দেই, তে ইটার লগে চিঠি যাইবো নি, বুঝছো নি? ফিরিতি অইলো গি চুইংগামর আটা। তে যাও। আচ্ছা শোনো, আমি এখন যাই। আচ্ছা যাও, যাইতায় কি নি? ও তো কান্দা আইওর। ওলা কান্দিও না গো, বিয়া করলে তো তোমারেও করমু, চিন্তা করো কেনে? ই বিশ্বাস আছে করি, এখনো চুইংগাম দেই। দিও মনে করি। আচ্ছা, তে এখন যাই গি, দেরি অইলে দুলাভাই বারো যাইবা তো কানি। ও, যাও গি, যাও গি, যাও। যাই গি। আচ্ছা, আচ্ছা, আচ্ছা। যেও না সাথী, ও, যেও না সাথী, ও। দেখো চাইন বা সোনা, কারে কিতা কইতা? চেয়ারম্যান অইছো রে বাবা, জনগণে তুমারে ভোট দিয়া নির্বাচিত করিয়া চেয়ারম্যান বানাইছে। তুমি ইউনিয়নো থাকতায়, তুমার ডিউটি তুমি পালন করতায়। ওয়াল্লা, ইউনিয়নো নাই, বাড়িত গেলাম তো বাড়িতও নাই। বেটি উঠে খেত বুলি। ও মনে হয় না কিতা। আল্লাহর কি রহমত, মেঘ এক ফুটা দিতে না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মনাই নি রে? জি অয়, ও চেয়ারম্যান সাব, ভালা আছইন নি? জি অয়। ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা কইতাম কউক্কা চাইন আপনার গেছে। আপনে তো জানইন আমি মনাইর মা নাই, বাপ নাই, ভাই নাই, বন্ধু নাই, আত্মীয় নাই, স্বজন নাই, একেবারে এতিম অসহায় অবলা, লাড়ার বায় বুচা। বিচারটা আমি কার গেছে দিতাম? যেহেতু আপনে ইউনিয়নর চেয়ারম্যান, আমরা এলাকার চেয়ারম্যান, অতার লাগি কইলাম আপনার গেছে আইয়া বিচারটা দেই। ও কিতা বিচার কইলাতে? রমজান মামু রে বা, তুমার মুখখান তো অফ করো, আমি মাতরাম চেয়ারম্যানর লগে, খালি কথা কুনটাইন হুনো। বিষয় অইছে গিয়া চেয়ারম্যান সাব, আমি বেটা অসহায় অবলা মানষে এখান প্রেম করছি, কষ্ট মষ্ট করিয়া টানি টুনি প্রেমটা করিয়া কি ফাড়ত তুলছি, এর মাঝে উনি বিজাংড়া কটাইয়ে টান মারিও গাতো হামাই যায় লইয়া। এখন আগে অখান ক, কুন জাগাত প্রেম করছত? ও রমজান আলী, চেয়ারম্যান অইলাম নি প্রেমর বিচার করার লাগি? চেয়ারম্যান সাব, মাতে কষ্ট পাইলাম। আমি কিন্তু আপনারে ভোটটা দিছি, আটছি খাটছি, একটা পয়সা খাইছি না। আস্তা দুনিয়ার মানষে পয়সা খাইছইন। আচ্ছা কউক্কা, আপনে অতদিন থাকি চেয়ারম্যান, আমি একদিন ইউনিয়নো গেছি নি কুনু কামে? না চাউল 2 কেজির লাগি গেছি, না টিন এক বানর লাগি গেছি? আমি এক বিপদো পড়িয়া অখন আপনার গেছে আইছি, অখন আপনে আমারে লইয়া লাগাইছইন ঢং। আমার বিচারটা কিতা আপনে করিয়া আইতা পারতা নায়? চেয়ারম্যান সাব, ইগু টেনারির ফুয়া মনাই, আগে তার বিচার বসউক্কা, আর নাইলে বাদে গদি লইয়া টানাটানি লাগিছে। আচ্ছা রে বা, দেখমু নে রে বা, বিচারটা পরে। জি না, জি না, চেয়ারম্যান সাব, পরে অইতো না, নগদ অইতো অইবো আমার বিচার, বুঝছইন নি? আপনে এই মুহূর্তে যাইবা মন্তাজ আলীর বাড়িত গিয়া মন্তাজ আলীরে কইবা, আমি টেনারির ফুয়া মনাইয়ে বিয়ার প্রস্তাব পাঠাইছি আপনারে দিয়া তার হালি তুলনারে আমার গেছে বিয়া দিতো। আর যুদি না আপনে না যাইন, তাইলে আমি আইজকু রাইত আর বাকি রাখতাম না, বুঝছইন নি? পেট্রোল লইয়া মন্তাজর ঘরো আগুন ধরাই দিমু। আর আগুন ধরাই আনলে মানষে যখন আমারে নিবোগি থানা পুলিশে ধরিয়া, তখন আমি গিয়া আপনারে ফাঁসাই লিমু। আমি উঠিয়া কইমু, আমি কিচ্ছু জানি না। আমারে টেকা 50 টা দিয়া চেয়ারম্যান সাবে উঠিয়া কইছইন মন্তাজর ঘরো আগুন ধরাইলে, আমি ধরাইছি। ও রমজান আলী, ইতা কিতা কয়? কইলাম না নি, ইগু টেনারির ফুয়া মনাই। তে চলো আমরা যাইরাম মন্তাজ আলীর বাড়িত। তে নগদ যাউক্কা, নগদ যাউক্কা। ও চেয়ারম্যান সাব, বিচার তো আপনার, আমি কত দুইটা নিমুখে যাইতে সব। আচ্ছা, নাকি, নাকি? তুমি বিনে আছি। এ, পেমেন্ট কত দেখরা? গেলায় কই? ও দেখলাম একদিন, ওই বাক্কা লেবদা লেবদা আছে, ওখানে বুঝি না। আফজল রে বেটা, অনো খাড়া চাই। আসসালামু আলাইকুম কটাই চাচা। ওয়ালাইকুম আসসালাম। ও বেটা, এ রে, তোর লেখাপড়া কতখান? কেনে বা, চাকরি উকরি দিতায় না কিতা? আচ্ছা রে বাবা রে ভাই, মনো কর তোরে একটা চাকরি দিতাম, লেখালেখির চাকরি, পারবি নি? কেনে করতাম না, আমি তো চাকরি তুকাইরাম বা। তে মনো কর চাকরি পাইলিছস, তোর চাকরি ফাইনাল। এখন কত লেখাপড়া কতখান? ফোর পর্যন্ত পড়ছি রে বাবা। ই কিতা কসবি? অতটা পড়লে কিলা গুলাম বাইচ্চা, হে? আমি আরো কই, আরো কম মনো কয়, হয়তো মেট্রিক পর্যন্ত দিলাইছস। বউত কষ্টে পড়ছি রে পুত। আচ্ছা, অখন কও, চাকরিটা কিতা? চাকরি অইলো লেখালেখি, মনো কর একটা অফিস করলাম, ইকানো প্রেমিক প্রেমিকা আইলা, তুই মনো কর প্রেমর চিঠি লেখিয়া দিলে। ইতা কিতা কও বা কটাই চাচা? মোবাইলর যুগো চিঠি দিয়া প্রেম করবো কে? আহা, আমি চাইরাম পুরানা দিন ফিরাইয়া আনতাম। কটাই চাচা, তুমার উদ্দেশ্য ভালা আছে, অইলে ফায়দা অইবো করি বুঝরাম না। আরে বাবা, অফিসর মালিক হিসাবে ফায়দা অইবো কিনা ইটা আমি বুঝমু, তুই চাকরি করবে কিনা অখান ক। বেতন ভালা অইলে করমু বা, সমস্যা কিতা? আচ্ছা, আচ্ছা, মনো কর একটা কাম কর, পরীক্ষামূলক একটা চিঠি লেখবা, ইটা অইলো প্রেমর চিঠি। আচ্ছা, কুন ধরনর চিঠি অইতো পারে একটু ধারণা দেও চাইন। লেখবে ধর, তুমারে আমি ভালোবাসি, তুমার লাগি আমার মনে ছটফটি করে। কিন্তু দেখা করতাম পারি না আমি তুমার বইনর জামাইরে ডরাইয়া। ওই, আরো গুলাম বাইচ্চা আছে, আমারে সব সময় ফলো করে। আমারও এক বুড়া বিজাংরার বাইচ্চা সাতাইয়া খাইলার, বুঝছস আফজল? অখান লেখিস, লেখিস, চিঠিত লেখিস। এই, এই গুলাম বাইচ্চা, আমার সব কামো আইয়া তুই হামাস কেনে? অখান তো আমারে কইলা চাই ক্লিয়ার করিয়া। গাছো বড়ই ধরলে সবে উঠাইবো। ও বা, ইখানো তুমার সমস্যা কিতা বা, কটাই ভাই? আমি তো কুনতা বুঝরাম না রে বা, কটাই চাচা। আচ্ছা রে পুত বাবা আফজল, তুই আমারে এখান কথা কছ। মন্তাজর হালিয়ে আমারে ভালা পায়, আমি মন্তাজর হালিরে ভালা পাই। হেইখানো মাঝখানো হামায় কেনে, অখানতা জিকা চাই। ইস, তাই ঠেকছে, তাইন বুড়ারে ভালা পাইতো। প্রেমের বিষে ধরছে গো যারে। আইজ কিবা রে বেটা, অগুদি বাড়ি মারি মারিয়া আসরর বাদে তোর জানাজা পড়িলাই, বুঝছস নি? এই হারামজাদার ফুয়া, তোর মায় তোরে ভালা পায় না, আমারে ভালা পায়। জিকা গিয়া। হুনো কটাই চাচা, তুমারে যুদি তাইন ভালা পাইয়া থাকইন, তে তো চিঠির দরকার অয় না বা। দরকার আছে রে বা, গিয়ানু দেখা করা যায় না। এরে, মন্তাজে আনি ফিস দুয়ার ফাটাইলেও বাড়ি আইয়া। তে আর নিজে নিজে লেখো রে বাবা, আমারে খানোখা ধরছো কেনে? এই হারামজাদার ফুয়া, তোরে কিগিয়ে কইলো লেখবার লাগি? কটাই মিয়া শিক্ষিত মানুষ, হ্যাঁ? ইস রে, সোনা রে, বুন্দানগর কলেজর প্রফেসর। এই হারামজাদার ফুয়া, হকলতা তুই হামাস খেদি, হামাস খেদি। এরে, আজকু। এই, কটাই মিয়া হউ আমলর টুফাস, দেখতে নি কিতা লেখতাম পারি। তুমার বাপর ঘরো অইলে চিঠি একটা লেখিয়া দেখাও। আচ্ছা রে বেটা, তে কটাই মিয়া লেখিয়া দিয়া দেখাইবা, বুঝছস নি? তোরে ভালা করি দেখাইবা, ও কইলাম। এরে ও কটাই নিয়া যা রে। না, না, কইরাম, মনাইয়ে ইতা লাগে না, লেখালেখি, মনাইয়ে অস্ত্র ছাড়াও যুদ্ধ করতে পারো। নিয়া কটাই। আচ্ছা, এই জিনিসটা ঠিক করছো, ঠিক করছো রে, মনাইয়ে পাইলে ইজাত বিচার দিল। ও মন্তাজ চা, মন্তাজ চা। কে গো বা? বারো বা। হ্যাঁ? এ? চেয়ারম্যান সাব, ইয়া আল্লাহ, গরিবর বাড়ি আত্তির বাড়া, আউক্কা বউক্কা ইয়া। আইলাম তুমার গেছে, মনাইয়ে ফটো পাইয়া বিচার দিল। চেয়ারম্যান সাব, ইগু অইলো বইতল বা, ইগুর মা, বাপ, বাড়ি ঘর কুন্তাও নাই, এর মাঝে লাগি গেছে মন্তাজ আলীর হালি তুলনার লগে প্রেম করা। ওবা মন্তাজ চা, একজনর ভালা লাগে, অতার দায় হে কইবো, অতার দায় তুমি তারে দৌড়াইয়া মারতায় নি বা, গরিব মানুষ। খালি তো ইগু শেষ নায় রে বা রমজান আলী, কত সুন্দর কইলায়, আমি তো বুঝলাম। অউ যে আমরার গাঁওর আরোগু বুড়া কটাই যে, অউগু একই লাইনে আটে। তুমি কারে ভালা পাও গো বইন, মনাইরে না কটাইরে? ইয়ে মানে, চেয়ারম্যান সাব, আমি নানি কটাই মিয়ারে ভালা পাই। আর দূর যা, মিছে শালিকা আক্তার তুলনা বানু, ই বুড়াগু থাকি তো জোয়ানগু একে ভালা। এরে হুনো চাইন, তুমি দেখি মনাইর কাছে বিয়া দিবার লাগি পাগল অই গেলায়। কে কইলো? আমি কিতা কুন্তা কইলাম নি? আমি উল্টা কইছি বুড়াগু থাকি জোয়ানগু ভালা, বুঝছো নি? আগে বুড়ারে হরাই, এর বাদে ইগুরে তো লাত মারি এমনু ফারাইমু। চেয়ারম্যান সাব, ই যে খেউড়ি লাগছে, আমরা ইনো না থাকাউ ভালা। চেয়ার চলো, আমরা যাইগি। ইয়াল্লা, চেয়ারম্যান সাব, চা খাইয়া যাউক্কা। না, চা খাইতাম না, পরে। ইয়াল্লা। দেখছো? মনাইর কত বড় সাহস, চেয়ারম্যানর বিচার দে। কইছে চেয়ারম্যানর তাইর বিচার ভালা, অখন একজন সম্মানী মানুষ আইছে, অনো আমার 200 টেকার দাম দেয়, ইটা কিতা লাগাইছে? তুমরা লাগাই দিলায়, তুমরার মাইর অখন। আসলাম আরেক মাত লইয়া। কিতা? আমি অখন বারইয়া যাইমু, কিবা বুড়াগুরে উষ্টা মারি মারমু, নাইলে জোয়ানগুরে, কিতা মনো করলে? না, না, সম্মানী বেটা, তারে সম্মান দে। পুরা রকম আইছে, সম্মান আইছে। খালি মাইর আর মাইর। আল্লাহ, আর মরার আগেও মন্তাজ আলী ইজ্জত পাইতা না, যাইরাম গি বাড়ি, অতারে ভাই। বাটুয়া ফুয়াইন, বাটুয়া ফুয়াইনতর কারণে আমার দিনে রাইতে খানি বনি শেষ, খানি বনি হারাম অইগেছে, কত বড় সাহস, কি জাত কাম বাড়াইরা। কিতা বা মন্তাজ চাচা, ই কমিন্দর লাখান কারে গালাগালি করো? কারে বকতাম, আমি আমার কপালরেউ বকরাম। নসিবরে গাইল্লাইরায় বালা কথা, কিন্তু ই তুকাইয়া কই ছুটলায়? ছুটমু না নি, এই কটাই আর মনাইরে তুকাইরাম। অউ দুইও বিজাংরা অকলর লাগি আমার হালি তুলনারে বাড়িত রাখতাম পাররাম না। ওবা মন্তাজ চাচা, হুনলাম তারারে লইয়া তুমার হালিয়ে প্রেম পাশা খেলার, আর চুইংগাম খাওয়াইতে খাওয়াইতে নাই। ও তো, আজানা চেনা চানাম চুইংগাম চানা, ও অকটাউ পাগল করছে। অতদিন হুনলাম যে নানি ফিরিতি কাটালর লাটা, অখন হুনি নানি ফিরিতি চুইংগামর আটা। অইলে যতই যততা করউক্কা, বুঝছো নি, ই দুইওগুর গেছে মন্তাজ আলীর হালি কখনো বিয়া দিতাম নায়। ওবা মন্তাজ চাচা, হুনো, তুমার হালি অখন ঘর থাকি না বারাইলেও চলবো, অখন খুব বার্তার মাধ্যমে প্রেম চলবো। হ্যাঁ? বার্তা? এই বার্তা কিগুর ফুয়া? অগুর বাপর নাম কও, আমি অখনউ তার বাড়িত যাইমু, আগে গিয়া তারে মার্ডার করমু। ও বাবারে ফুতরে, বার্তা মানে অইলো গি চিঠি। তারা অখন চিঠির মাধ্যমে প্রেম করবো, তারা অখন চিঠি লেখার লাগি মানুষ তুকার। আমারে ভাইয়ে অবশ্যই কইছিল, আমি না করছি। দিত কুন ভাই? এক মাত মাতলে আস্তা দিন মন্তাজ আলী দারুয়ানর লাখান ঘরর বাইরে চকিদারিত থাকইন, বুঝছো নি? হামাইতা কুন ভাই? ই সিস্টেমও নাই। মন্তাজ আলীর নানি নাকর আওয়াজে আর মুখর মাইরেউ মাছি অইয়া ঢুকতো পারে না। তাইন তাইন দুইও চুরা বাইচ্চা নি আমার বাড়িত ঢুকাইবা। লাঠি যে জাগাত আতো রে সোনা, যুদি বাড়ি শুরু করিয়া গাউ কাইত করিলিমু, আর গাউয়েও জানে মন্তাজ আলীর লাঠি থাকলে এক গাউর পাওয়ার থাকে। ও বাবারে, পিছেদি খেয়াল রাখিও, দিতে চাইলে আর নিতে চাইলে কত মন্তে দেওয়া নেওয়া যায়। কিতা কইতে চাইরে চাচায় তো কুন্তা বুঝিরাম না, তুই চাচারে বুঝাইয়া ক। তোর মাতে কথায় দেখা যার ই গাউর মাঝে তুইও আমার শুভাকাঙ্ক্ষী, আর কেউ আমার বালা চায় না। ও বাবারে, কইতাম চাইরাম তুমি পিছেদি খেয়াল রাখিও। তারা যুদি দেওয়া নেওয়া করতো চায়, তে পিছেদি ইটা আমারে দিলাইবো। আর আমি যে তুমারে কইছি না, ইতা কেউরে কইও না, হেষে আমার সমস্যা অইতো পারে। না বে, ই পিছেদি আইবো কিলা, অত ইবা বনর গোছায় গাড়া, ইবা গেলে খাইবা উড়া। আরে বাবারে, চিঠির মাঝে ইটার দলা ঢুকাইয়া, জো বানাইয়া, বল বানাইয়া, ইটা মারি দিলাইবো তুমার ঘরর ভিতরে, কইতা পারবায় নি তুমি? ও আফজল, ইতা যুগ তো হেতু সময় আছিল বে, আমরা নানি কাগজর মাঝে, মানে চিঠির মাঝে ইটার দলা হারাইয়া নানি, অনেক সময় আমার তো অনেক লাং আছিল, অতার বাড়ি ইটা ইটাইয়া ফালাই দিতাম, বুঝছস নি? ইতা তো অউ সময় আছিল, এর বাদে স্কুলো গেলে মন্তাজ আলী টুইট যেতু উড়ছিলা, বইর বেগো পর্যন্ত দিয়া 14 বার কানো ধরছি স্যারর আতর, পাঁচবার ম্যাডামর আতর কাটুয়া পর্যন্ত ধরছি। অইলে অখন তো আধুনিক যুগ, অখন অইছে মোবাইল কম্পিউটারর যুগ, অবায় গেপেদিনি কুনুবায় পাঠাই দে। না রে বাবা না, ইতায় মোবাইল পাইতো কই? তুমার হালির গেছে কিতা মোবাইল আছে নি? অখন চিঠির মাধ্যমে বার্তা পাঠাইবো। আচ্ছা, তে অখন যাইগি। আচ্ছা, বুঝছি, অখন তুই কুনবায় যাইতে? না, তুমার বাড়ির তলেদি আমরার স্কুলো যাইতাম। না, আমিও বাড়িত যাইতাম। আচ্ছা, যা, তুই তো আমার কান খাড়া করিয়া দিছস। দেখতাম আইজ চিঠি কুনবায় হামায়, আইয়া আস্তা দিন বাড়িত রাইত পারা দিমু, বুঝছস নি? আয়, আয়, কই যাইতে আয়। অনো বুলে আজানা চুনা চানি চুমগাম চানা ফিরিতি চলে না নি, কাইমু ফিরিতি বুলে চুমগামর আড্ডা, ভাই, আও, কোথায় যাই, ভাই, বিপদে তুকারে ভাই। ই যেভাবে বিচার আচার আপনার গেছে আয়, ইতা বিচার আচার করিয়া তো আফাই দিলা। আর কত দেখো কাছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কটাই ভাই। ও চেয়ারম্যান, তুমার কিতা অবস্থা? চলের তো বালা? ও ভাই, যাইতায় কই? একটা চিঠি লেখছি রে ভাই, অউ পোস্ট করাত যাইরাম। ই কিতা কও, ইন্টারনেটর যুগো চিঠি? হ্যাঁ? না, না, এরে হুনো, ই যে জাগা চিঠি যাইতো, নেট থাকে না। ও, বুঝছি, মন্তাজ আলী টাওয়ারর আশপাশ, না নি? ও আচ্ছা, আচ্ছা। খবর দেখিয়ার, সবতাউ তুমি তাইন রাখরায়, না নি? এরে হুনো, ও চেয়ারম্যান, আরো রাইজ করতায় পারবায়। ও কটাই ভাই, বুড়া কালো কিতা লাগাইলা বা? কই কিতা বা চেয়ারম্যান, আমি নাফাকি কুন্তা করলাম না, কেউরে গাইল চাইরটা দিলাম। ওবা, মন্তাজ চাচা বিচার দিলা, তুমি বুলে তান হালিরে সাতাইরায়। এ রে, সাতাইরাম না, আমার প্যার কা মোহাব্বত হু হ্যায়। অউ বয়সো অতা যায় নি বা কটাই ভাই? হুনো বা চেয়ারম্যান, আসলে চেয়ারম্যান অইছো, জ্ঞান মনো অয় কম। প্রেমে নানি বয়স মানে না, বাধা মানে না, প্রেম স্বর্গ থাকিয়া আবার স্বর্গে চলে যায়। ওবা, ও কটাই চাচা, মাইনষে নু আসবো বা। এরে হুন, ইতা বাদ দে রে বাবা। আমি একটা চিঠি লেখছি, সুন্দর অইছে না? পারলে আমারে একটা চিঠি লেখিয়া দে। তুই তো শিক্ষিত মানুষ, চেয়ারম্যানর লগে থাকস। কিতা করতায়, হাছাউ চিঠি দিতায় নি? ডার্লিংর লগে দেখা করা যায় না, মন্তাজ আলীর দায়। জানি না কিতা করের আমার পরান পাখি তুলনায়। আহা, তুমি তো দেখরাম বা পুরা আশিক অইগেছো। আমি ইতা চিঠি উঠি শেপ পাই না রে বাবা। আমি এখান চিঠি লেখছি, দেখ চাই ওখানটা অইছে নি। ওই রে। তুলসা, I love you তুলনা, I miss you. বুড়া কালো নয়া ফিরিত নি বা? খালি ফিরিত নায় চেয়ারম্যান, ফিরিতি চুইংগামর আটা। চুইংগামর আটা? ইতা কিতা কও বা? আহা, হকলতা বুঝাত যাইস না রে বা, লেখা অইছে নি ওখান কো। এরে হুনো, পাগলামি করতায় যখন বুঝি শুনি করিও। বুড়া কালো বেইজ্জত অইও না। ই চিন্তা তুমার করা লাগতো নায়। কেনে যাইতায় যাওগি, চিঠিটা পুশ করিয়া আই। আচ্ছা, যাই। আচ্ছা, যাও, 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 যাও। জলের নাই নি। হ্যাঁ, তুমরা কতখান যাওগি, এরপরে আমি যাইমু, নাইলে তো হামাই গেছো বাড়ি ভাই, নাই নি। হ্যাঁ, তুলো না। ও তুলনা। তুলনা। ও তুলনা। ইয়া আল্লাহ, কুন ব্যাপারে আইছি জানো না আমি? গত সাতটি মাস থাকি অখন খেতকুতি মাস অইয়া আনলো, অখন পর্যন্ত তুমি আমারে কিচ্ছু জানাইলায় না। তুমি আমার লগে ইতা সংসার করতায় উঠে আমি কি আনলো? ও মনাই, আমি তো কতদিন কইছি আমি তোরে বালা পাই না, আমি তো কটাই ভাইরে বালা পাই। তার বাদে কিতা লাগি মাঝে আইয়া মরস কছাইন? হায় রে আল্লাহ, মাত মাতিলা রোগের। তুমারে আমি কত বালা পাই, বুঝছো নি? তুমারে প্রতিদিন আমি স্বপ্নে দেখি, আল্লার দেওয়া 12 মাস প্রতিটা দিন আমি দিনেও যদি ঘুমাই তুমারে স্বপ্নে দেখি। আমি দেখি তুমারে লইয়া সংসার কররাম, হুরুতা মুরুতা অইছে, ইউরোপ কান্ট্রিত গিয়া তুমারে বিমান চড়িয়া লইয়া চক্কর দিরাম, কত জাতর পার্কো গিয়া চক্কর দিরাম। স্বপ্নেও, খালি স্বপ্নেও যাবে। আমি কতদিন কইছি রে বা, আমি বালা পাই না তোরে। তুই খামোখা ই কষ্ট করিস না, ই কুত্তার দৌড় তুই কেনে দৌড়স? আমি বালা পাই না রে বা তোরে, আমি কটাই ভাইরে বালা পাই। এই, বিগড়াইও না, বিগড়াইও না কইলাম, বুঝছো নি? বিগড়াইও না কইলাম। আমি কইছি না, আমি তুমারে বালা পাই, তুমি আমারে বালা পাইতে অইবো। ই বুড়া ইগুর কাছে কিতা পাইছো তুমি? জোর জবরদস্তি না কিতা? কিতা জোর জবরদস্তি? ই বুড়া ইগুর লগে তুমি প্রেম করিয়া তো লাভ নাই। দুই দিন বাদে টুক করি মরি যিবো, শেষ, টাটা করিয়া মরি যিবো, বাজ করিয়া মেঘলা যখন ডাক দিবো নি, ঠাস করি শেষ, কটাই নাই। আচ্ছা রে বাবাই, কে মরবো, কে বাঁচবো, ইতা হায়াত মউতর মালিক তো আল্লাহ, তোরা তো নাই রে সোনা, তুই থাকি। কিতা গো তুলনা? ইনো কিতা অইছে? আসসালামু আলাইকুম বুয়াই, দেখিও গো, তুমি তো দেখিয়া লাইনর একবারে বারা, তুমি কুনু ট্রাফিক উফিক বুঝো না, ইখানো আইলাম লুকাইয়া তুমার বইনর লগে একটু প্রেম করতাম রে। তুমি বেল্লারি আইলাই বারো গিয়া। ও সোনার মাই গো, লুকাইয়া প্রেম কররায় নি, তুমি দেখি মাইক লাগাইয়া চিল্লাইরায়। ও আমার তো গলা বড় গো বইন, বালা আছো নি আফা? আচ্ছা গো তুলনা, তুই আবার একটা কথা কছাইন, তুই কুনগুরে চয়েস করস, অগুরে না হউ বুড়াগুরে? ও আফা, তুমারে তো আমি কতদিন কইছি, ইগুরে কিওর? আমার তো বুড়াগুরে দরকার। আফা গো, অগুতারে তুমি বাড়িটা থাকি বিদায় করো চাইন, চিল্লাইয়া মাথা খাইলার আমার। ইয়া আল্লাহ, তুই অউ কথা আনতা কিলান কইলে গো, তোর তুতা মুখে অউ কথা আনতা আইলো কিলানি? তোর তুতার মাঝে আল্লার গজব পড়ি যিবো বে। আরে, তুই অউ বুড়া কটাইর চুংগামর প্রেমো পড়ি গেছস। অউ মাঝে মাঝে চাইর পাঁচটা চুংগাম দে, অউ দেখি মাই গো মাই। আর আমি যে কত রসাইল টসাইল ফল ফ্রুট খাওয়াইলাম তুমারে, আঙ্গুর খাওয়াইলাম, এর বাদে অইলো গি, এই তুমার কিতাবে আপেল আনলাম, কমলা আনলাম, ডালিম আনলাম হেদিন, এবারে হাজমা ডালিম আনিয়া খাওয়াইলাম। অখন পর্যন্ত ই বেটার টেকা দিতাম পারছি না, বাকি আনছি। চল, দুলচার বাদে থাকলে আমি বাদে দৌড়ি, ঋণ মারতাম পারছি না। এর মাঝে তুই আমারে কত বালা পাইতাম, বুড়া কটাইরে বালা পাইছি, এ রে তুলনা। ইয়াল্লা, মনে হয় হাছা কইরে নি। এ তুলনা, তুই অততা খাইলে, বইনে দেখি দিলে না। না, না গো, এই, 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 তুই এই চাইন না দিছস বালা কথা, আমারে খাবাইছস, খাবাইছে, খাবাইছস বালা কথা। আমি চাইছলাম তোর কাছে খাইতাম, ভালোবাসি বাসি আনিয়া দিছস, আমি কিতা করতাম? আমি কিতা মারিয়া বিদায় করতাম তোরে? মারলে তো যাসও না। ও মনাই, অখন কিতা করবে? কেনে? কিতা অইছে? হয়, দেখো দুলাভাই এরা। ওয়াল্লা, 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 অখন আমি কিতা করতাম রে? ও তুলনা, না, বন্ধু গো, আর জীবন জিন্দেগি তুমরা বাড়িত আইতাম না রে। আমারে অখন বাঁচাইয়া ধরুক, আমারে বাঁচাইয়া ধরুক। বাবা, তোমার বাঁচাইয়া ধরুক। এই, বাবা। ওয়াল্লা। না, আইতাম না, জান। কিতা অইছে নি? যা, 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 পরে বাবা, যা, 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 বাবা, যা। ও তুলনা, আমিও তোরে বালা পাই। আগে জান বাঁচা, বাদে না বালা পাবো। কত বড় বাজিগরর বাইচ্চাইন। তারা বুলে চিঠি দিয়া প্রেম করতো। তুরা দমলো দেওয়াইরাম চিঠি। এই, কটাই বা মনাই আমার বাড়িত আইছিল নি? না, না, তুমি বাঁচিয়া থাকতে তারা অউ বাড়িত আইতো। অত বড় কইলজা নি তারার? ও দুলাভাই, কিতা নু হুনলাম মাতি মাতি মাইলে চিঠি কিতা? কে গো কারে চিঠি দিছে? আমি না, তোর কটাই আর মনাই, বুঝছস নি? তারা তো আমার ডরে আমার বাড়িত আইয়া ঢুকতো পারের না। এখন বুলে নানি তুমার লগে, আমার শালিকার লগে তারা চিঠি দিয়া বুলে প্রেম করতো। ও দুলাভাই, ও কি জাত মাত মাতো? তুমি দুই নাম কেনে কও, কটাই মনাই? দুগুর গেছে তো আর আমারে তুমি দিতে পারতায় না। খালি কটাই নামটা কও না দুলাভাই। ও সোনা মাই গো, আজা না চুনা মেরে কৃষ্ণ চানা, কি আশিক লায়লা অইছইন দেখরায় নি? এই, কতদিন নু কইছি পাকনামি করতে না? হি? কটাইর গেছে কিতা তোরে আঙ্গা দিলাইমু নি? দয়া বেটি ঘরো যাও, চুপ মারি যাও, নাইলে হালি আর আমার বউরে সইতে পারে, বাড়ি লাগাইমু। কিতা কইলা? তুমার সাহস তো কম নায়। তুমি আমারে সুদ্ধা বাইরে দিবা। আমারে সুদ্ধা বাইরে দিবা। অইছে, সব জাগাত গিয়া ঘরো যাও। আইও, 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 ঘরো আইও। ওলা সুন্দর করি কইবা, তুই আগে যা। ও মাই গো, ও মাই গো। বেশি একবারে সাহস না। এই, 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 বেশি মাতস কিতা, দিলাইতাম নি অসু। দেখরায় নি কত বড় সাহস, জামাইরে কিলা কুদার হকলর সামনে। যাও গো, বেটি গো, তুরা বেশে বই। অখন আফজলে তো কইলো, মন্তাজ চাচা যদি চিঠি লইয়া আয়, তে তো পিছে দিয়া আইবো। পিছেদি যাইতায়। কামড় খাইতে খাইতে মারতাম নি? তুলনা আছে নি জাগা বুঝছি। অউ দেখি আর মাথা দেখা যায়। মারি দেই। কত সময় ধরি বইলাম, কুনুগু দেখি আয় না, না সামনে দিয়া বাড়াইও। এরে, পাইছো নি? ওই গো সোনা, পাইছি। গলাইলা লাগে কেনে, বুঝলাম না। তোরে ঠান্ডা লাগছে, ইটা তুমি চিন্তা করিও না। আমি বুঝতাম পাররাম না, তুই কটাই না মনাই। চাইতাম অত পাররাম না, চাইলে তুই চিনিলিবে। আচ্ছা, আর যাইগি। খাড়া, আগে দেখি ইনো কিতা দিছে। মাই গো, চুইংগাম না নি? তুরা দম লও গো শালিকা, তুলনা বানু। হায়, হায়। এই হালা, হালা। তুলনা পিছেদি বার অইলি কিলা? আমি ভিতরে আছলাম। কিলা হামাইলি? ইটা কিতা মাতো বা কটাই ভাই? হামাইছলাম তো তুলনার লগে দেখা করাত তাইর বাড়িত। আচ্ছা, আচ্ছা, আচ্ছা। এই, দেখো, অইছে নি, চিঠি দিলাইছস নি? কইলাম নু বা, আমার চিঠি লাগে না, তুমি দিলাইছো নি? হ্যাঁ, অউ মাত্র পোস্ট করিয়া আইলাম। হ্যাঁ? কত সময় আগে দিছো? মাত্র 2 মিনিট ধর রে মনাই। আশা করি নানি, এই চিঠি পড়িয়া উত্তর লেখা চলে। এরে কটাই ভাই, আমি 100% শিওর চিঠি দারোগার আতো গিয়া পৌঁছি গেছে। বুঝলে কিলা? আমি কই থাকি আইছি? তুলনার বাড়ি থাকি। কেনে, তুই চিঠি দিলাইছস নি? না বা, অউ মাত্র আনি মন্তাজ আলীর বাড়িত ঢুকিয়া বউ হালিরে গাইল্লাইয়া ঘরো ঢুকাইছি। ভালা অইছে, এখন তাই একলা আইতে পারবো। চিঠি আশা করি পাইলিছে। কটাই ভাই, আমার মনে অয় রং নম্বরে ডায়াল অই গেছে। এ কিতা কস? তুই হাছা কইরে নি? ও মনাই রে, একটা চুইংগামর দাম 3 টেকা, পাঁচটা চুইংগামে 15 টেকা লস নি কটাই মিয়ার। এরে, চুইংগামর চিন্তা কররায় তুমি নানি? মন্তাজর গেছে আনি প্রমাণ গেছে গু। কিওর প্রমাণ? চিঠির নি? আমার হালা রে, এই, ও ভাই হুন, প্রাইমারি স্কুলর হেডমাস্টারর গেছ থাকি নিজর আতে লেখাইয়া আনছি। আমি নু অখন ডাক দিলাইমু, ও মন্তাজ ভাই। এই, হারামজাদার, ইগুরে অখন ডাকস কেনে? এরে, কইমু আনি মন্তাজরে তুমি চিঠি দিছো, আর লগে ফিরিতির চুইংগামর আটা। ও, আচ্ছা, আচ্ছা। অখান নি, ডাক দেও। হ্যাঁ? কটাই ভাই, আত তো সাহস আইলো কিলান? মন্তাজ আইয়া হারলেউ কইমু কিতা জানোস নি? চিঠি তুই লেখছস, পাঁচটা চুইংগাম দিয়া। ডাক দিতাম নি মন্তাজ? ও মন্তাজ আলী রে! এরে কটাই ভাই, দুই নম্বরি করিও না, না করলাম। আমি অবলা অসহায় মনাই রে বা, বদ্ধ লাগলে মরি যাই। হে? যা না মাতি যাওগি, মনাই না সেনাই। কটাই ভাই, তুমার প্রেম সফল অউক, সার্থক অউক, ভালা থাকিও আমার তুলনার। যে আর কি আর। যাওগি। আহা! বড় শান্তি পাইলাম। কাইল প্রেমর প্রস্তাব লইয়া, না, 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 বিয়ার প্রস্তাব লইয়া যাইমু মন্তাজ আলীর বাড়ি। কই গো? ও কামাইয়ারা বইনাইন, কামাইয়ারা বইনাইন। ও ভাই, বারোই যা। আপনার কিতা অইছে? আর সিনা মাইগো, তুই বেশি মাতিস না, তোর লগে আমার কুনু মাত নাই। এই দেখো, বার্তা আইছে, বার্তা। কিওর বার্তা দুলাভাই? দেখিও বাবা। কিওর, কিতার বার্তা? এই দেখো, এই দেখো। হায় রে, লজ্জত রে। দেখি যাই। হ্যাঁ? ও আল্লাহ, ই চিঠি তো দেখি কটাই ভাইর। যেহেতু চুইংগাম লগে, কিতা যে লেখছে পড়তামও পারলাম না, টান মারি নিলোগি। কিতা গো, কিতা লেখা ইখানর মাঝে? উবা রাখ, আমিও বাক্কা পড়া লেখা আছে, অশিক্ষিত মনে করলে নি বা মন্তাজ আলীয়ে পড়ি। আ হ্রস্ব ই, ল একারে লা, ব, হ্রস্ব ই হ্রস্ব উ, মাই গো, I love you, তুলনা। এই, I love you, তুলনা, I miss you. বাহ, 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 বাহ। বউত দিন পরে প্রেমর চিঠি দেখলাম। আফা যে কিতা কও, দুলাভাই ইতা আন্দু সান্দু মাতরা, তাইন কিতা পড়া পড়া চিনইন নি? ও দুলাভাই, দেও চাইন, দেও, আমার কাছে দেও, দেখি কিতা লেখা, দেও চাইন। হ্যাঁ? এ রে শালিকা, বেশি ধান্দা বান্দা না, কিতা মনো করলায় মন্তাজ আলীরে? মন্তাজ আলী হউ জমানা তো তিরি পর্যন্ত পড়ছইন, দলিল পড়তাম পারি। আচ্ছা, দেও, আমি ও দেখি। দেখ, ও দেখ, কিতা লেখছে। আফা, হুনো, আমি পড়রাম কিতা লেখা। লেখা আছে, যদি থাকে কোমরে বেদনা, হাঁটুতে বেদনা, পায়ে বেদনা, যে কোনো জায়গায় বেদনা, তাহলে নিচের ঠিকানায় যোগাযোগ করুন, আমরা গ্যারান্টি সহকারে চিকিৎসা করিয়া থাকি। কিতা দুলাভাই, কিতা নু কইলে? ও, হুনো, ভাষা বুলে পাল্টি গেছে, এই বেইমাননি। মিছা মিছা মাতিস না, তুলনা বানু, আমি কিতা পড়া জানি না নি? ও আফা, ও দেখো চাইন। আচ্ছা আফা, তুমি কও চাইন, ওই যে আমি যে পড়লাম, আমার শিক্ষা বেশি নি, না দুলাভাইর শিক্ষা বেশি? না, না, তোর শিক্ষা বেশি। আরে হুনো, আমার বইনে কত আইলে বিলে পাস করছে, তুমি জানো না? আর কত আইলে বিলে নায় গো, আইএ বিএ। ওই, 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 ওই। এই, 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 তুলনা, তুই তো খেলা ঘুরাইলি রে, কিতা বুঝাইতে চাইরে গো মন্তাজ আলীরে? লগে তো আমার জন্য হায় দেন, এরে গো লাঙ্গল মুখী বেটি, জিকা করো তোমার বইনরে আমারে কিতা বুঝাইতো চায়। দুলাভাই, দুলাভাই, তুমি আর মাতিও না, তুমি মুখ বন্ধ করো, আমি কইরাম। আফা, তুমি কিছু বুঝছো না গো? না, কিতা? লাগো বইন, তুমারে যে কিতা কইতাম, তুমি বুঝছোও না। না। দুলাভাই কিতা করছইন ঘটনাটা? কিতা করছো? ও যে চিঠিটা তাইন পড়লা, কটাই ভাইরে, মনাই ভাইরে, যারে মন চায় তারে দোষ দিলাইলা। আসলে ঘটনা অইছে, চিঠি ইগুন তাইন যেটা পড়ছইন, ইটা তো আমারে কইছইন। কারণ চিঠির মাঝে লেখা আছে একটা, তাইন পড়ছইন আরেকটা। অউ উছিলা লইয়া দুলাভাই আমার কথাগুন তুমি কইতে পারলায়। হাছাউ নি, তখন আজকে একদিন নাইলে আমার একদিন। বিশ্বাস কর গো ভাতিজা, চিঠির মাঝে যেটা লেখা আছিল নানি আমি ওটাউ পড়ছি। তুই ছাড়া আমার আর কেউ আছে নি এ জীবনে? ই তো তোর বইনে মাইর লাগাইয়া দিলার আমার ঘরর মাঝে, দুরুঙ্গা কপাসত নি। আফা, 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 তুমি কওছাইন, আমি তুমার বইন না হতিন? তুই আমার মার পেটর বইন কিনা? মার পেটর বইন, অউ সম্পর্করে বাদ দিয়া তাইন আমারে হতিন বানাইতা চাইরা। এই, আন্তাজি মাতিস না, না করিয়া দিলাম, আন্তাজি না, আন্তাজি না। এরাও বেশি বাড়াবাড়ি না করে, আমি না আজকে তুমারে। আফা, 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 বও, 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 বও। কিতা? কিতা নিয়ত করিলছো নি তানে মারিলিতায়? তে কিতা করতাম? আজকে আস্তা রাখমু নি। পুরা মারিলিবায়? মারিলিমু। গো বইন, হুনো না, আমি না ইতা খুব ডরাই, বুঝছো নি, খুন খারাপি। আমি ঘর খান তো যাইগি, বাদে মারো। তুই যা, তুই যা, তুই যা। আমি যাইগি। খবরদার, খবরদার, সোনা বইন, আমি গাংচিলর আতো পড়ি গেছি, আমারে লইয়া যা করে। এই তো, তুই যাস না, যাস না। তুই যা। এই। ইনো মারতাম না, ইনো মারতে দেখিলি। এ ভাতিজা, এ ভাতিজা। ওরে। এই, তুই যাবি না। ওরে। এ ভাতিজা, এ ভাতিজা, তোর আল্লাহ দোহাই, তোর আল্লাহ দোহাই, ও ভাতিজা গো। আজ পুরো ইয়ে হর। আজ দিছি ভালা করি। দেওয়ার মতো হেরান অই গেছি গো বইন। আপা শেষ? ও শেষ। মারছো? শেষ। আরো দিলাম নে। আরো দিলাম নে। পারছি না। পিছলিয়া দৌড়ে বাড়ি গেছে কি? যাই হোক, করাই। মারছো, যাই হোক। যাইতাম কেনে? ও, আই গো। কেউ না, আইয়া খারে মারতাই কেন? ও, কাইলকে রজব আলীয়ে বিচার দিল। এ বুলে, ও চেয়ারম্যান সাব, আসসালামু আলাইকুম। মনো করো, খাওয়ার অবস্থা নাই। কিতা অইছে মন্তাজ ভাই, কান্দো কেনে? মনো কয় চেয়ারম্যান সাব আইজকে বেটির আতর বেটায় উড়া খাইলিছে। তুই বুঝলে কিলা রে? ই গাঁওত তো বা বাতেশা বেটি ছাড়া তুমারে উড়ার আর কেউ দেখরাম না। ওই রে ভূত, ওই রে ভূত, বুঝছস নি? কটাই আর মনাইর যন্ত্রণায় নানি। চেয়ারম্যান সাব খিয়াল করিও, আমি মনো কয় গাঁও ছাড়িতাম অইবো। পিছেদি কিগে চিঠি একটা দি মারছে আমার পিঠির মাঝে ইটা নানি, আমি আইনা দিলাম তুলনারে, টানিয়া আইনা পড়লাম যে লেখা দেখছি, "I love you Tulna, I miss you." অখানতা কইমু করি রে বাবা রে, আমারে উজাস পিঠা বাতেশায় মারলো, অখানতা কইয়া দিছলাম করি। না রে রমজান আলী, ইতার যন্ত্রণায় আর চেয়ারম্যানি করা যাইতো নায়। ওবা মন্তাজ চাচা, কটাই চাচা তুমার বন্ধু নায় নি বা? বন্ধু অইয়া অইতো রে বাবা, আমার কইলজাত গরচি দি ফার মারলো, বুঝছস নি? হে পারে নি কয়, অখন আমার তুলনারে আমার হালি যে বুড়া বেটা অইয়া বিয়া করিলতো, আর যা উরুস তো আমার পিঠিত চলের। ওবা মন্তাজ চাচা, কটাই মিয়া তো তুমার বন্ধু, এক কাম করো, হালি বিয়া দিয়া দুইজন বাইর অই যাও, তো আর মাইর করতায় নায়। সায় সাক্ষী লাগলে আমি চেয়ারম্যান সাক্ষী দিমু নে। বুঝছি রে বা চেয়ারম্যান সাব, নিজেও বিকি খাইলিছইন, আর আমার লাগের না বিচার, বিয়ানে উঠিয়া গিয়া হালিগু তাইর বাড়িত নিয়া দিয়া আইমু, ই জঞ্জাল আমার পিঠিত। ইতা বিচার ডেইলি কতটা গস্তা, কউক্কা চাই। খবর নাই। ভাই খুশি অই গেছি। ভাইরে যে তুমি অত জলদি সাপোর্ট করিলাইছো। তাই তো। জানো নি একটা কথা? জোর করি ভালোবাসা আদায় করা না, আদায় করা যায় না, আদায় করা যায় না। মন্তাজ আলী, মন্তাজ আলী রে। ভাই রে ভাই। কটাই ভাই? কিতা বিষয়? আইজ থাকি দুইও প্রেমিক একলগে? ইলা কইও না মন্তাজ আলী। আইছি নানি শুভ বিবাহর একটা প্রস্তাব লইয়া। কার লগে কার বিবাহ একটু জানিতাম পারি নি? মনাই, অখন তুমার পালা। যা যা কইছি সব কও। এরে মন্তাজ ভাই, কটাই ভাই আর তুলনা, তারা একজনে আরকজনরে খুব ভালা পাইন বা। ইখান তো জানি কটাই ভাই, অখন কিতার লাগি আইছো অখান কও। তুই মাতলে কেনে? তুই মাতলে কেনে? আমি তো বাইলে বাইলে হকলতাউ বার কররাম। ও মন্তাজ আলী, তুই তো জানোস, ই দুনিয়াত আমার এক ফুয়া, আর তো কেউ নাই। হে তার বউ হুরুতা লইয়া আমেরিকা সেটেল অই গেছে গিয়া। এরে মন্তাজ ভাই, আমরার কটাই ভাইর টেকা পয়সার কুন্তার অভাব নাই, এর বাদেও তানর সুখ নাই। একটা জিনিস জানো নি, টেকা পয়সা দি সুখী অওয়া যায় না, একজন জীবনসাথী লাগে। দুলাভাই, আমি কেনে কটাই ভাইরে ভালা পাইছি জানো নি? খালি একটা অসহায় মানষর সঙ্গী অওয়ার লাগি। ও মন্তাজ আলী, খালি টেকা পয়সা না থাকলে মানুষ অসহায় অয় না, প্রিয়জনর অভাবেও মানুষ অসহায় অয়। বাকি জীবন কটাই ভাইর লগে কাটাইতাম চাই। কইতায় পারো, কেনে বুড়া বেটারে আমি চয়েস করলাম। আমি জানি, জোয়ান বেটারে বিয়া করলে হয়তো 30 বছর সুখে সংসার করতাম পারমু। ও দুলাভাই, গ্যারান্টি আছে নি 30 বছর যে পারমু সংসার করতাম? কিন্তু তুমি আর না করিও না, আমার বইন যখন রাজি, আমিও রাজি। খাড়াও তে, তুমি বেশি মাতিও না। হুনো মন্তাজ ভাই, অতদিন আমি তুমার হালি তুলনার লগে যেতা করছি, সব ফাতলামি করছি, কিন্তু একটা কথা জানো নি, তুমার হালি তুলনায় কটাই ভাইরেউ ভালা পায়। বাদ দিলাম নাই। তুলনার গার্জেন অইলো আমার মন্তাজ আলী। হে যদি না মানে, জোর করার কিন্তা নাই। ও তুলনা, ভাই তুমার প্রতি কৃতজ্ঞ, তুমি যে আমার লাগি তুমার জীবন বাজি রাখছো। তে যাই তুলনা, ভালা থাকি, আইরে মতো। খাড়াও কটাই ভাই, ইলা তুমি যাইবায় গি কিলা? অতদিন কম সাতানি সাতাইছো না? ও মন্তাজ আলী, আসলে শরম দিস না ভাইরে, মাফ করি দিলাইস। ইলা নায় তে, তুলনারে তুমিও বিয়া করা লাগবো। ও মন্তাজ আলী, তুই কিতা হাছা কইরে নি? ও হুনো, হুরুতা তো দুইজন বন্ধু আছলাম বা, আইজ থাকি অইছি দুইও ভাইরা, বুঝছো নি? লাগাও সিনা। খাড়াও মন্তাজ আলী, অখন তো আর আমি একলা নায়, আমারও একজন গার্জেন আছে। কিতা করতাম তুলনা? আস্তে গেজা দিও। লাগো!